사회적으로 핫한 이슈를 키워드로 알아보는 핫키워드 시간입니다. 이민재 캐스터 안녕하세요. 안녕하세요. 네, 층간소음으로 이웃 간에 벌어지는 안타까운 사건, 사고 소식들 종종 들어보셨을 텐데요. 정부가 내놓은 여러 대책에도 불구하고 층간소음이 동기가 된 강력 범죄는 크게 늘고 있는 현실입니다. 이 문제를 해결하기 위해서 정부가 이번에 칼을 빼들었습니다. 핫키워드에서 짚어보겠습니다. 맞아요. 이제 개인의 문제가 아니라 사회 문제가 된 층간소음. 최근에 상황이 더 심각해지고 있는데요. 네, 그렇습니다. 실제로 층간소음이 동기가 된 살인이나 폭행 등 5대 강력 범죄가 지난 5년 새 10배나 늘었습니다. 범행 내용도 충격적인데요. 층간소음 불만으로 도시가스 배관에 다가가 밸브를 잠그고 라이터 불을 배관에 갖다 대는 건 기본이고요. 윗집에 올라가서 30cm가 넘는 도끼로 초인종을 부순 사건도 있었습니다. 급기야 아랫집에 사는 이웃이 위층에 사는 부부를 흉기 살해한 사건도 있었습니다. 이게 정부에서 층간소음 분쟁을 조정해준다고 하지만 현실에서 그다지 힘을 못 쓰는 것 같아요. 네, 그렇습니다. 정부 차원의 대응이 시급하지만 환경부 산하 단체가 접수한 관련 민원의 대부분은 전화 상담만으로 끝났습니다. 실제 소음 측정까지 한 경우는 3.7%에 그쳤는데요. 그래서 정부에서도 이번에 아예 근본적으로 층간소음 자체가 발생하지 않게 하자며 특단의 대책을 꺼냈습니다. 처음 만들 때부터 제대로 만들라는 겁니다. 건설사의 책임을 강화하는 내용들이 담겨 있던데 구체적으로 어떻게 달라지는 건가요? 네, 건설사의 책임이 더 강화됩니다. 기존에도 지난해부터 층간소음 사후 확인제라는 걸 시행 중이긴 한데요. 준공 직전 아파트를 대상으로 층간소음을 확인해서 기존에 미달할 경우 보완 시공을 하도록 한 제도입니다. 하지만 이는 권고사항일 뿐 시공사에는 불이익이 없어서 실효성 논란이 이어져 왔는데요. 하지만 앞으로는 소음 검사 통과를 못하면 아파트 준공 승인을 불허하고 기준에 미달할 때는 보완 시공을 의무화하겠다는 겁니다. 건설사로서는 당장 부담스러울 것 같은데 어떻게 건설사의 책임부터 강화하고 나선 이유는 뭔가요? 네, 최근 3년 동안 2만 7천여 건의 층간소음 민원을 분석한 결과 상위 100개 건설사의 대부분인 87개사에서 관련 민원이 발생했기 때문입니다. 아파트를 시공하는 건설사도 더 이상 책임을 피하기는 어려운 상황인 겁니다. 당장 건설사들로서는 발등에 불이 떨어진 상황인데요. 층간소음이 기준이 잘 지켜지지 않는 이유 중 하나가 비용적인 측면도 있었는데 부담이 확 늘었겠는데요. 네, 그렇습니다. 건설사, 특히 중소업체들은 비용 증가나 공사기간 지연 등을 우려하는 분위기가 큽니다. 하지만 정부는 현행 층간소음 판단 기준인 49데시벨 이하 아파트에만 준공 승인을 내줄 것이고 미달 시 보완 시공까지 한 뒤 재검사까지 꼼꼼하게 들여다보겠다는 것이어서 하루빨리 대책 마련이 시급한데요. 그렇다 보니까 한쪽에서는 강화된 층간소음 기준이 분양가 상승으로 이어지지 않을까 하는 우려도 나오는데 정부는 이 부분 감시를 강화하겠다고 밝혔습니다. 그런데 정부의 이번 정책은 앞으로 세워지는 아파트들에 대한 거잖아요. 그렇다면 기존의 층간소음에 취약한 아파트들은 어떻게 되는 건가요? 네, 일단 기존 아파트에 대해서는 바닥 방음 보강 지원을 강화한다는 방침입니다. 방음 공사 비용의 지원 범위를 늘리고요. 방음 매트 시공 비용도 일부 지원하기로 했습니다. LH의 공공주택은 바닥 구조 1등급을 선제적으로 적용하기로 했는데 바닥 두께를 4cm 높이는 방법 등으로 내년 10원 단지부터 층간소음 기준을 1등급을 이루겠다는 겁니다. 네, 가구를 끄는 날카로운 소리, 뛰거나 걷는 바닥 충격음이 계속되면 이 삶의 질이 떨어지고 결국 이웃 간 불화로 커지는데요. 정부의 선제적인 이번 조치가 효과를 거두기를 기대해 보겠습니다. 지금까지 핫키워드 이민재 캐스터였습니다. 고맙습니다.